చంపు. ఇంకా నిజమేంటో తెలియని భ్రమలో ఉన్నాను. నిజాన్ని జీర్ణించుకునేలోపు చంపు. చావు కన్నా నిజమే భారమని వదిలేస్తున్నావా? పాతికేళ్ళుగా నీ పాపాన్ని చేసిన గుట్లోనే దాచిపెట్టా. ఎన్ని పురాణాలు ఎతికినా నిన్ను తేలగొట్టే పాత్రే లేదు. నీకు తీర్పునిచ్చే శాసనం లేదు. ఒక్కసారి ఆ పురాణాలు దాటొచ్చి చూడు. అవసరాల కోసం దారులు తొక్కే పాత్రలు తప్ప హీరోలు విలన్లు లేని నాటకంలో. మనుషుల లోతుగా కొరుకుపోయిన ధర్మం ఒకటే అహం. ప్రతి పురుగును కదిలించే నిజం ఒకటే ఆకలి. పరితపించే ఆత్మలను శాసించే శక్తి ఒక్కటే ఆశ. ఆశ ముసిరినప్పుడు ఆలోచన మసకబారుతుంది. నీతి నిజాయితీలు కొలుములో కొవ్వొత్తిలా కరిగిపోతాయి. ఆ రోజు ఆ క్షణం నా స్వాధీనంలో లేకుండా చేసిన తప్పు కోసం జీవితం అంతా లెక్క చెల్లిస్తుంది. తండ్రిలా, భర్తలా, బంట్రోతులా ఆలోచించి తప్పు చేసిన వాడిని అయితే ఆ రోజే విండి చంపి నిజాన్ని పాతి పెట్టేవాడిని. నా ప్రస్థానంలో ఈ గంట దాటి నేను బ్రతకాలంటే మీరు చావాలి. నా స్వరూపాన్ని ఎత్తి చూపే గుర్తులన్నీ చెరిగిపోవాలి. చంపు. నీ పగ తీర్చుకో. చంపు. వెళ్తుల్లో నేను బ్రతకలేనా? నన్ను చీకటిని చేశావు. కసాయి నిజాన్ని చూడటానికి వచ్చావా? చూడు చూడు, చూసి ఈ చీకటిని మింగు. చంపు చంపు చంపు. నేను చంపడానికి రాలేదా? నీ చేతిలో చచ్చేంత ప్రేమ ఉంది కానీ ఇంకా నేను చంపేంత కోపం రావట్లేదు నాన్న. నువ్వే నిజాన్ని బ్రతుకుతున్నా. నువ్వే అబద్ధమైతే భరించలేను నాన్న. బ్రతుకుంటే నా తండ్రిని కూడా ఇంతగా అభివర్ణించి వాడిని కాదేమో నాన్న. నా తండ్రి మొహ మెరక్కుండానే నీ వేలు పట్టుకొని తిరిగానే నాన్న. అయినా నా ప్రాణాలతోనే చల్లబడతానంటే తీసుకో తీసుకో. నువ్వేం చెప్పావో నాకు అర్థం కాలేదు. నీ వేషం చెదరకుండా ఈ నాటకాన్ని ఇలాగే ముగిస్తావా? ఈ నిజం నా దేవతకు తెలియకుండా చూస్తావా?